คนลาวดำนากองก้นเด้อพี่น้อง เบิ่งติ มีแต่คนกองก้น คนไทยเขาบ่ได้กองก้นละไดเดี๋ยวนี้ คนไทยเขาเจ้า บางเทื่อก็หว่านเอา บางเทื่อก็ใส่รถเอา เนาะ บางบ่อนลึกเป็นลึก จัง ใช่ปะ โอ้ สาวหล่า แต่ก่อนค่ำบักใหญ่ อ้าว ตกใส่หา โอ้ย เฮ้ย ก้อนหินบักใหญ่ บักใหญ่นะ อันนั้นก็ไถนำ ทางนี้ก็เก็บนำ เออ ได้มื้อละไฮ่พี่น้องเอ้ย สรุปเลย โอ้โห เป็นจั่งใด๋สาวหล่า สวัสดีเด้อ อยู่ฝั่งไทยนี่มีอยู่บ่แบบนี้ เพราะว่าแต่ก่อนนี่ อันนี้แม่นเขตภูดอยพี่น้อง เขาเจ้าอาศัยการสักข้าวไฮ่เอาเนาะ แต่เดี๋ยวนี้หันเปลี่ยนมาจากสักข้าว กลายเป็นปลูกข้าว เอ้ย บ่แม่น กลายเป็นดำ สบายดีพี่น้องเนาะ หลังจากที่ว่าดำนาได้ไฮ่หนึ่งแล้วก็มาเบิ่งไฮ่ต่อไปพี่น้องเนาะ ก่อนอื่นก็กราบทักทายสบายดีพ่อแม่พี่น้องที่อยู่ฝั่งไทย อเมริกาเนาะ แล้วก็อยู่ภายในประเทศลาวเนาะ ผมบ่าวจันก็อยู่ประเทศลาวพี่น้องเอ้ย ก็ยินดีต้อนรับเข้าสู่ช่องจันทพรแบ่งเบาคือเก่าพี่น้องเอ้ยเนาะ นี่หลังจากที่ดำนาแล้วไฮ่หนึ่งพี่น้อง มาเบิ่งไฮ่นี้ต่อพี่น้องเอ้ย นี่แหละ แล้วไฮ่นี้มีหินหลายพี่น้องเอ้ย เดี๋ยวสิพาไปเบิ่ง มาเบิ่งพี่น้อง เบิ่ง เฮ็ดนาสมัยนี้แบบนี้เนาะ มื้อละไฮ่ ได้มื้อละไฮ่ ขาดนาแล้วก็เก็บหินนำแบบนี้เนาะ อู้ คักเว้ย นี่ หินเป็นกองอะเหยาะอะเหยาะแบบนี้ ทางนั้นก็ไถนำ ทางนี้ก็เก็บนำ เออ ได้มื้อละไฮ่พี่น้องเอ้ย สรุป เป็นจั่งใด๋สาวหล่า สวัสดีเด้อ เมื่อยบ่ มีแต่หิน โอ้ ขออนุญาตเอาไมค์ก่อนเด้อ พอดีว่าสาวหล่าเว้าบ่ยิน อ่ะ ไมค์ เอาไปยาแหละ เดี๋ยวข้อยจับเอง คือว่าบ่เห็น เนาะทุกคน สาวหล่าเพิ่นก็บ่เก็บซอยบ่ เก็บ บ่าวจันบ่มีสบมือเนาะ เก็บหิน หินเยอะแยะ หน้าแบบนี้ มีแต่หิน เนาะ ก้อนหินน่ะ โอ้โห อะไร โหโพดพี่น้องเอ้ย ย่างมื้อนี้บ่ฮะ ย่างมื้อนี้นะ ขอไม้ เออ ขอขาตั้งนะ ระวังถืกหิน ย่างไวๆ อ่ะ อ่ะ โอเคพี่น้อง อุ้ย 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 โอ้ เจ็บอ่ะ แต่ว่า หน้าสางใหม่ เก็บหินเนาะ เพราะว่านานี่กำลังเฮ็ดใหม่ๆ พี่น้อง หน้าสางใหม่ นาที่ว่าเขาซาวเฮ็ดใหม่ มันก็เลยว่าหินหลายเนาะพี่น้อง นี่ นี่คือกัน นี่มีแต่หินหมดเลย คิดว่าพี่น้อง หินคูนๆ ตามกันหนาหลาย นี่ เฮาต้องไถแล้วก็เก็บเอาแบบนี้พี่น้อง หิน คันบ่เก็บบ่ได้ นี่สาวหล่าเพิ่นกำลังซอยทำการเก็บหินเนาะ ทางนั้นก็ขุดแหน่ก็มีพี่น้อง เป็นไดล่ะ เฮ็ดนายากเนาะพี่น้องเนาะ นี่แหละ กว่าสิได้ข้าวแต่ละเม็ดพี่น้อง เอ้ย มันยากหลายเติบหั้นแหละพี่น้อง นานี่ก็สิประมาณ 2 หา 3 ปีพู้นแหล้ว หินมันจั่งสิเบาบางแหน่ แต่ว่าปีแรกนี่ ปีแรกคือปีกายพี่น้อง ปีแรกก็คือปีกายแบบเฮ็ดถูๆ ไถๆ ไปก็พอได้ข้าวกินว่าซั่นซะ มาปีนี้ เป็นให้รถมาไถพี่น้อง นี่แหละรถฟอร์ดคูนคันแท้ให้ ข้างนั้นกะ แต่ก็ว่ายังมีหินหลายเนาะ อยู่ฝั่งไทยนี่มีอยู่บ่แบบนี้ เพราะว่าแต่ก่อนนี่ อันนี้แม่นเขตภูดอยพี่น้อง เขาเจ้าอาศัยการสักข้าวไฮ่เอาเนาะ แต่เดี๋ยวนี้หันเปลี่ยนมาจากสักข้าว กลายเป็นปลูกข้าว เอ้ย บ่แม่น กลายเป็นดำ หว่านกล้าแล้วก็ดำนาพี่น้องเนาะ แตกต่างจากแต่ก่อนหลาย ทุกคนคือสิฮู้อยู่ FC ผู้อายุเนาะ สูงอายุหั้นนะ ประมาณสัก 50-60 ก็สิฮู้ดีพี่น้องเอ้ยเนาะ คือสิได้ยิน คือสิได้รับรู้ ตั้งแต่ใดแต่ใดแหละ โอ้ ได้อยู่บ่ โชเฟอร์เพิ่นก็ โอ้ ลอย ลอย ไถหินพี่น้อง สาวหล่า คือสิบ่ได้ดำดอก เบิ่งทรงแล้ว คือสิบ่ได้ดำนา ได้ดำแต่ไฮ่เดียว ฮะ ได้ดำนาแต่ไฮ่เดียว มื้อนี้หมดมื้อได้ไฮ่เดียว อันนี้จักโมงแล้วเด้ นี่ประมาณนี้เลย ไถวนไปเวียนมา วนไปเวียนมาอยู่นี่แหละ ผู้เก็บก็เก็บเนาะ อันนั้นก็ โอ้ ผู้สาวเด้อพี่น้องเอ้ย มีผู้สาวเด้ออยู่นี่ สาวเสื้อดำกับสาวเสื้อชมพู สาวเสื้อชมพูใส่เบิ่งพี่น้อง งามเว้ย สาวเสื้อดำต้องแม่นน้องสาวหล่าเอง ทุกคน เฮ็ดหิน ถ้าว่าบ่ได้ใส่ถุงมือคือบ่าวจันนี่ โอ้ย มือแตกหมดพี่น้อง แตกโลดคันว่าบ่ใส่ถุงมือ เก็บหินแบบนี้ หินอันนี้ก็เจ็บแท้เจ็บว่าเด้ คันบ่ใส่เกิบนี่เจ็บพี่น้อง ตีนบาดเลยแหละ ตีนบ่าวจันแฮงบาด นี่เกิบโบก ภาษาลาวว่าเกิบโบก บ่ฮู้แต่ละถิ่นฐานเขาเอิ้นว่าเกิบหยัง นั่งถ่าอยู่เบิดมื้อแบบนี้ คือสิบ่แล้วจักเทื่อ อันนั้นก็ไถเบิดมื้อคือกัน ไถอยู่จั่งซั้นแหละ บ่แล้วบ่ทั่ว เพราะว่าต้องได้ไถหินออกพี่น้อง ปกติ อันไถหินตามแคมเนาะพี่น้อง โอ้ นี่แหละ สิได้ดำอยู่บ่บัดนี้ อันนี้ก็เวลา 4-5 โมงแล้วบ่ จักโมง เก็บหินขนาดคะเน เก็บหิน นึกว่าเก็บคำ พี่น้องเอ้ย คำ หาลูกเขยเลย นี่ หาลูกเขย สมัครหาลูกเขยเลย สมัครหาลูกเขยได้ เออ เพิ่นสมัครหาลูกเขยได้ ผู้ใดอยากเป็น นี่ลูกสาวเพิ่น นี่บ่ลูกสาวฮะ เบิ่ง เขาเบิ่งก่อน นี่ลูกสาว ประกาศ ประกาศ นี่ลูกสาว เบิ่ง ยอมเบิ่งฮะ ฮะ เดี๋ยว ได้อ่ะ ถ่ายสิ ฮะ ถ่ายอ่าก็ได้ อ้อ เอ้ย โคตรเจ็บเลยเด้ ก็บ่เคยเห็นครับ เบิ่งแล้วบาดนี้ เอาไปคือเก่า โอ้ นี่ใช่พี่น้องเบิ่งหินเดี๋ยวนี้ รถ รถ หินน้ำนอง เหยียบเจ็บเจ็บ เจ้าโตเหี้ยเบิ่งมันมา โตเหี้ย บ่ส่ง บ่ส่ง ให้หนูเยอะให้เอามา ใส่เกิบดำนาบ่ได้ คุณหมอยังอีก 2 ปีอะเยอะ นี่ บ่าวจันอาสา อาสาอัน อาสาถ่ายแล้วก็ยืนเบิ่งพี่น้องเอ้ย เพราะว่าดำนาแล้วเมื่อกี้นี่ รันทดแฮง สู้ชีวิตแฮงพี่น้อง เออ เป็นไดล่ะ เป็นตาเมื่อยบ่แบบนี้ ลองคอมเมนต์มาเด้อทุกคนเนาะ เป็นไงใจดีที่อยู่สหรัฐเนาะ เอฟซีอยู่เมืองไทย โถ หลายคน ติ ลองคอมเมนต์ นับออกติ สภาพ ไผสิกล้าเนาะ ต้องเหยียบกับเก็ตตี้ โอ้โห ชาวนาใหม่ก็ยังยากแน่เนาะ มาเนาะ สู้ๆ เด้อ คนเก็บหินเด้อ ต้องได้เหยียบเอา ขนาด โอ้ สู้เป็นสู้พุ้น ได้บ่ ได้บ่ เอื้อ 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 เออ รถของแท้ รถของแท้แบบนี้แหละ เอาออกหั่น เอาออกแล้วบ่ขยันมันตก เนี่ย ตกเหรอ เอานะ นี่นะ กระทง เอาพี่น้อง มื้อนี้มารอลุ้นกันเนาะ สิได้ดำหรือบ่ บ่ได้ดำก็เมือปะ นะ บ่ได้ดำมื้อนี้ก็เมือนะ นะ เมือแล้วไดนี่ คือสิบ่ได้ดอก คือสิบ่ได้ดำดอก เพราะหินหลาย เก็บหินหรือว่าเก็บคำพี่น้องเอ้ย ก่อนค่ำเด้เนาะ ฮะ ได้ก่อนค่ำเด้ สู้แฮงเนาะพี่น้องเนาะ เฮ้ย ก้อนหินบักใหญ่ บักใหญ่นะ ลึกเป็นลึก จัง ใช่ปะ โอ้ สาวหล่า แต่ก่อนค่ำบักใหญ่ อ้าว ตกใส่ค่ะ โอ้ย อึบ อึบ เยอะแยะ มีแต่ขี้หิน หน้าบ่เฒ่า สาวใหม่ๆ ก็แบบนี้บ่ บ่จัก ข้อยบ่ทัน เกิดซ้ำ บ่ทันซ้ำ เกิดมาเขาก็อันนี้แล้ว เกิดมาเห็น มันก็เป็นแบบนี้คือกันแหละเนาะ เนาะ เดือนเนาะ มันก็มีก้อนหินคือกันนะ เดือนก็เฮ็ดซ้ำบ่ ทันคือกันติบ่ บ่ได้ทันนะ แต่ว่ามันมีอยู่แล้วก้อนหินหั้นนะ ตี้เขากองตี้ ป้าจะเบิ่ง ประธานบริษัท ทุ่งนาหินแห่ แม่ ผู้ใดอยากได้หินสั่งได้ เป็นโลซั่นเด้ เกิน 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 ว้าย เสียวแขวเด้ เด้หินเห็นบ่ แก ประเทศ มันหินเดียวเป็นนั้น ถึงเวลาที่ต้องคาด คาดสิประมาณนี้พี่น้องเอ้ย คาดหรือไถแบบนี้เลย สามคน แจ๋วเกิน ตาหมาเขาใส่ได้ แนวอีก เตรียมขึ้นแล้ว สามคน เปลี่ยนกันขึ้นนะ เมื่อยเลยเด้ ขึ้นไปก่อนเลยนะ งามเนาะพี่น้องเนาะ เฮ็ดหน้าอย่างนี้ วิธีดำนา บ่ถืกเด้อแบบนี้ ได้สันเจ้ากองก้น บ่กองก้นก็ได้ พี่น้องเอ้ยนี่ คนลาวดำนากองก้นเด้อพี่น้อง เบิ่งติ มีแต่คนกองก้น คนไทยเขาบ่ได้กองก้นละไดเดี๋ยวนี้ คนไทยเขาเจ้า บางเทื่อก็หว่านเอา บางเทื่อก็ใส่รถเอา เนาะ บางบ่อนติสิกองก้น ได้เขาได้เนี่ย โอ้ย แม่ใหญ่มาดำนาติ ดำนานะเอ้ย เขิน โอ้ คนหลังจากเก็บหินแล้วก็สิประมาณนี้เด้อ ได้นั่งดำเอาพี่น้องเอ้ย งมเอา งมๆ เท่าๆ เอา สิได้เข้าจักสอบให้นี่เนาะ เบิ่งปีหน้าเด้อพี่น้องเด้อ ลาผู้สาวคำนาง ลาผู้สาวคำนาง คันฮ้องเฮียอ้ายสิให้ล้านห้า ฮ้องป๋าอ้ายสิให้ล้านสี่ ฮ้องอ้ายฮ้องพี่มีเท่าใดบ่อัน นั่นแหละสาวหล่าจ๋า มาดำนาซอยเด้อ โอ้ย เมื่อยเจ็บมือเด้ เบิ่งงมเอาไปหั่น แต่ โอ้ย บ่อยากถ่ายเลยแบบนั้น โอ้ย แค่คิดก็เจ็บปวดมือแล้วนะ นี่เขาเบิ่งนี่ เขาบ่ลงหรอก สานต่อให้นี่บัดนี้ หลังจากที่ แก้วเป็นงูบักเสียงมันตายแล้ว ฮะ จะเว้าอีหยัง ฮ้องเพลงให้ฟังเบิ่ง คำแก้วมันเป็นงู บักเสียง บักเสียงมันตายแล้ว เสียง เว้าไปเลย โอ้ย มา ข้อยขอเป็นกำลังใจให้เด้อ แม่เขาญาติเราจ้างรถฟอร์ดเลย เป็นรถแฟน ลิโลล ลิโลลชื่อ เอาการถ่ายเด้อ ถ่าย ถ่ายรูป เอาทุกคน ไฮ่นั้นคิดว่าสิบ่แล้ว ไฮ่ที่มีหินหลายๆ ก็ถือว่าแล้วเป็นที่เรียบร้อยพี่น้องเอ้ย มื้อนี้ได้สองไฮ่เนาะ บ่าวจันก็ดำกับบ่หลาย ก็ได้ดำอยู่ พี่น้องเอ้ย เนาะ นี่ บ่ได้ใส่เกิบ มีหินอันนี้ ทุกคน สำหรับคลิปนี้ก็จบเพียงเท่านี้เด้อทุกคนนะ เนาะ จังใดก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม กำลังใจให้ ฝากคอมเมนต์ให้แหน่เด้อพี่น้อง เสร็จเป็นที่เรียบร้อยเนาะ เป็นกำลังใจให้บ่าวจันแล้วก็สาวหล่าลาวใต้แหน่เด้อพี่น้อง เนาะ เอา บ๊ายบายทุกคนเนาะ พ้อกันใหม่คลิปหน้า